রেডি। যাও। কত কিলোমিটার? 58 কিলোমিটার। কালকে নি? তো কালকে। ওই। তাহলে যাই হোক, এটা হলো সিলেট টুকর বাজার থেকে আমরা শুরু করছি বড়ইকান্দি পর্যন্ত। আমরা তেমুকি বাইপাস হইয়া বড়ইকান্দি পর্যন্ত। আপনারা লগে থাকুক্কা। আপনারা তেমুকি বাইপাস হইয়া দেখতা নি না টাউন ঘুরিয়া দেখতা কউক্কা। যেবা কইবা বা দেখাইমু। প্রিয় ভিউয়ার্স সকল, লগে থাকুক্কা। আমরা আজকে টুকর বাজার থেকে শুরু করছি লাইভ। এ কে এম পায়েল, এটা কোথায়? কাপাস আহমেদ, কই? কইতা? সাগর ভাই, কিতা খবর? বালা নি? বালা আছি, আপনারা লগে থাকুক্কা। আমরা টুকর বাজার, সুনামগঞ্জ রোড টুকর বাজার থেকে লাইভ শুরু করছি, বড়ইকান্দি যাইতাম। বড়ইকান্দি পর্যন্ত দেখাইমু আপনারারে। বুঝছইন নি? আপনারা লগে থাকুক্কা। আমরা যাইমু কিনা মদিনা মার্কেট হইয়া, গাছিটিলা হইয়া ওদিকে গিয়া কাজীবাজার খুঁজে যাইমু কিনা। দেখাইলিমু আপনারারে একটু সুন্দর করি। আমরা শর্টে যাইতাম পারতাম, কিন্তু আপনারারে দেখাইবার লাগি একটু ঘুরিয়া যাইমু। কামাল আহমেদ, যাবায় কই? করবা? আর কারণ নাই। রেশমা জাহিদ, আমার প্রিয় মানুষ সাগর ভাই, ভালা আছইন নি? Thank you ভাই, আসলে যে আপনার প্রিয় হইতাম পারছি। রেশমা জাহিদ, এটা তো কার আইডি বুঝলাম না, তবে যেউ না কেন আপনার প্রিয় যে হইতাম পারছি, শুক্রিয়া, আপনারে শুক্রিয়া জানাই। মানুষ সবর প্রিয় সব হইতে পারে না, কিন্তু আপনার প্রিয় হইতাম পারছি। দোয়া করি আল্লাহ আপনারাও ভালা রাখুক। শফাতুল্লাহ ফিলিং স্টেশন এবং বাদাঘাট রোড। তেমুখী পয়েন্ট, শফাতুল্লাহ ফিলিং স্টেশন, ওটা হইলে বাদাঘাট রোড, ওই যে রোডটা দেখা, আমরা তেমুখী পয়েন্টও আছি। তেমুখী পয়েন্ট বিশাল একটা পয়েন্ট হইছে বর্তমানে। আপনারা হয়তো অনেকদিন যাবত প্রবাসও আছইন, দেখছইন না। এখানে একটা মসজিদ, সুন্দর আলী মসজিদ, খুবই সুন্দর মসজিদ, খুবই সুন্দর। ভিতরে বইলে খালি নামাজ পড়ার ইচ্ছা করে। এবং তেমুখী বাইপাস পয়েন্ট, এটা বাইপাস, এটা তেমুখী থাকি তেলিবাজারও বাই গেছে না নি? মাতিও তুমি, তোমার মুখে তো তালা মারি দেবো না। ঢাকা তো যাওয়া যায়। সবাই দিকে ঢাকা তো যাওয়া যায়। বুঝা যায় ঢাকা গাঙ্গরও পারো রবো। তোমার কথা বুঝা যায়, সবাই দিকে ঢাকা যাওয়া যায়। খালি প্রেসারই বাদ মাতো রবা তুমি। না, 3 সাড়ে 3 ঘন্টা যাওয়া যায়, এটা গাঙ্গরও পারো না। 3 সাড়ে 3 ঘন্টা যাওয়া যায়, 3 সাড়ে 3 ঘন্টা গেছলায় নি জীবনে ঢাকা? ঢাকা যাইতে হইলে মিনিমাম 4 থেকে 5 ঘন্টা লাগে। খালি বেইমানি মাত মাতো মানুষর লগে। তোমারে ঠিক করা হইতো নায়। এটা একজন মানুষ আছইন ভাই সাহেব, খালি মিছা মাত মাতো। তারা ঠান্ডাত মিছা মাত দিলে, দেখো, 4 ঘন্টা কইলে মানিয়া নেওয়া যায়, 3 সাড়ে 3 ঘন্টা কইলে আধা ঘন্টা ডাইরেক্ট মিছা মাত। তো মিছা মাতার তো একটু সিস্টেমে মাতা লাগে, যাতে মানাইল যায় মানুষরে। কুমারগাঁও পেট্রোল পাম্প, বহুত পুরানা পাম্প এবং bus stand. Kumargaon bus stand তো বলতে আপনারা। বাস স্ট্যান্ড আজকে প্রচণ্ড রইদ উঠছে, আজকে রইদর মাঝে দেখাইলাম, রইদর সিলট। কুমারগাঁও বাস স্ট্যান্ড, সুনামগঞ্জ, ছাতক যায় যেখান থেকে গাড়ি, ট্রেনে লইয়া যাও না। শতাব্দী রেস্টুরেন্ট এবং যে রেস্টুরেন্ট আছে এখানেও দিবারাত্রি খোলা থাকে যে রেস্টুরেন্ট। সুনামগঞ্জ আর ছাতক যার। College bus stand. অনেকেউ চাইছইন কুমারগাঁও বাস স্ট্যান্ড দেখাইবার লাগি, তবে আমরা কিছুটা অইলেও দেখাইলাম। আমরা আগামীতে, ভালা আছো নি? আমরা সিলেটের ম্যাগাজিন, নাম পরিবর্তন করছি, আমরা নাম পরিবর্তন। হ্যাঁ। যাই হোক, আপনারা দেখউক্কা সিলেটের ম্যাগাজিন চ্যানেলের ভিডিও। আমরা এক নজরে বিভিন্ন এলাকা দেখাই। আমরা আছি, কোনো একটু রাখো। এ ইকবাল, ও ইকবাল, ও ইকবাল, ভালা আছো? ভালা আছো তুমি? আজকে আমরা ইঞ্জিনিয়ারিং ওয়ার্কশপ দেখাইরাম, নাবারা ইঞ্জিনিয়ারিং ওয়ার্কশপ। আইউক্কা, তুরা কইয়া যাইবা কিনা, আমরা খুশি অইমু নে আমরা। তুরা কুনটা কইবা নে, আও না। বড়ইকান্দি। দেখাই দেখো। প্রিয় ভিউয়ার্স সকল, আমরা ওয়ার্কশপ দেখাইলাম, নাবানা ওয়ার্কশপ এবং রকিব ইঞ্জিনিয়ারিং ওয়ার্কশপ। আমরার প্রিয় মনসুরের লাগি একটু বেশি করি দেখাইলাম, মনো কিছু নেই না জানো। আমরার লগে আজকে আছইন আমরার আহমদ আলী ভাই। তাইন আবার শাহজালাল বিশ্ববিদ্যালয় গেট। শাহজালাল বিজ্ঞান প্রযুক্তি বিশ্ববিদ্যালয়। বিশ্ববিদ্যালয়ের গাড়ি, বিআরটিসি। আপনারা দেখরা, আমরা বর্তমানে আছি আখালিয়া এলাকাত, বিশ্ববিদ্যালয় ফালাইয়া আখালিয়া ঘাটের সামনে আছি অলরেডি। আমরা চেষ্টা করবো কমেন্টগুলা পড়ার লাগি। মনো কষ্ট অয় না, গাড়িত তো কষ্ট পাওয়া যায়, চেষ্টা করবো। আখালিয়া ঘাট সিএনজি স্টেশন। ইটা অইলো বিডিআর এলাকা, বিডিআর সাইড। ও সাইডে দিতে রাখো। তুমি আর আমার কোথায় যাবো? বুঝছো? এর লাগি তোমার লগে খালি আমার বেজার লাগে। আল্লাহ, আপনে যাইতা পারইন। আপনারা দৌড়াইতা পারইন ইচ্ছা মতো। না, হিলা নায়, মানে আপনার মতো দৌড়াইতা। সাউন্ড আসে না। আচ্ছা, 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 বুঝছি। এখন সাউন্ড যারনি, দেখউক্কা চাই। সাউন্ডগুলা যারনি এখন। আর সাউন্ড যারনি আপনারা একটু হুনাইলে, কইলে ভালা অইবো। আমরা এখন আইছি ঐতিহ্যবাহী ওই যে মনিকা সিনেমা হলর পয়েন্ট যেটা, অন থাকি ডেনেদি গেলে মনিকা সিনেমা হল সিলেটর অউ জাগাত। ধন্যবাদ। আসলে সাউন্ড বিষয়টা কইয়া দেওয়ার লাগি। আমরা সাউন্ডটা যে কারণে অফ অইছিল, আমরা এটা খেয়াল করছি না। এখন ওকে আছে। আশা করি। ডাইনে যাও, ডাইনে যাও। আমরা মেডিকেল রোডে, অউ সামনে অইলো উসমানী মেডিকেল, অউ দেখউক্কা মেডিকেলর বিল্ডিং ওগুলা, কিন্তু আমরা নবাব রোড দি ঢুকি গেছি। এবং এখানে মসজিদ অইলো পিডি মসজিদ, পিডিবি জামে মসজিদ, অনেক সুন্দর একটা মসজিদ পয়েন্ট। প্রধান প্রকৌশলী দপ্তর, অঞ্চল সিলেট। এই রোডে সরকারি অনেক প্রতিষ্ঠান আছে। এখন শোনা যাইতেছে ভাই, thank you ভাই, কায়ুম ভাই, thank you. আসলে সাউন্ডটা বন্ধ আছিল, সরি আছি, আসলে সাউন্ড অফ অই গেছিল একটা কারণে। এলজিডিএ, এলজিডি অফিস সিলেট, পরিচালক কার্যালয়, নির্বাহী প্রকৌশলী সহ এলজিডি অফিস। আর নবাব রোড না নি ইটা? জি। নবাব রোড সিলেট। অনেকদিন যাবত তো আপনারা দেখছইন না বা অনেকে দেখছইন না, আমরা দেখাইরাম। দেখউক্কা, ভালা লাগবো, শেয়ার করউক্কা। আপনার মাধ্যমে যেন আরো বন্ধু বান্ধব পায়। নিরাময় পলিক্লিনিক। নিরাময় পলিক্লিনিক অনেক পুরানা। এগু আহমদ আলী ভাইয়ে কইয়া দেওয়া মনে অইছে, তাইন তো মুখো ঠাডা পড়ি যায়, তাইন চাবি লাগাই তালা মারিয়া বই থাকইন। তাইন এতটা মাত্তা আপনারারে সঙ্গ দিতা না, তাইন ইতা না, তাইন মাত মানষে হুনিলিবা। ভাই, কিতা শরম তাইনর। বুঝছইন নি আপনারা? এই যে কত সুন্দর একটা বিল্ডিং অইছে, দেখউক্কা কত উঁচা, কত তালা অইছে আমি কইতাম পারতাম নায়। ও সাইডে আরোটা, গাছিটুলা রোড। এই যে বিল্ডিংটা প্রচুর বড় বিল্ডিং। আমরা অলরেডি নবাব রোড আছি। আজাদ centre, committee centre, নবাব রোড, আজাদ কমিটি সেন্টার, সিলেট। প্রিয় ভিউয়ার সকল, প্রায় 24 মিনিট যাবত আপনারার লগে আছি, আরো থাকমু 10-15 মিনিট। আমরা বড়ইকান্দি যাইমু। আল Medina international school, নবাব রোড, সিলেট। ও ভাই, যাই না, ও যাই, যাই। যাও। পশ্চিম শেখঘাট আমরা ঢুকি গেছি অলরেডি। অলরেডি পশ্চিম শেখঘাট ঢুকছি এবং আমরা এখন হাজীবাজার রোডে দি যাইমু আপনারা দেখানির লাগি। আমরা এখন হাজীবাজার রোডে দি আইলাম। আপনারা যারা এখনো আমরার সিলেটের ম্যাগাজিন অনুষ্ঠান, ম্যাগাজিন টিভি এখনো যারা সাবস্ক্রাইব করছেন না, সাবস্ক্রাইব করবা। আশা করি আমরা নাম পরিবর্তন করছি আপনারা লইয়াও কোনো একটা কারণে। মাহমুদ ভাই, প্লিজ মেজরটিলা বাজার দেখাইবা। ওকে, মেজরটিলা বাজার আমরা দেখাইছি। আমরা আরো দুই একদিনর ভিতরে দেখানির চেষ্টা করমু। মেজরটিলা বাজার আমরা ঘুরিয়া ঘুরিয়া দেখানির চেষ্টা করমু। অবশ্যই বাজারটা গুরুত্ব সহকারে দেখাইমু ভাই। আপনারা দেখউক্কা এখন, আমরা হাজির বাজার রোড শেখঘাট আছি, পশ্চিম শেখঘাট হিসাবে কয়। আমরা ওই সামনে যে গেটটা দেখা, হজরত শাহজালাল রহমতুল্লাহি আলাইহি ও গেট দি পার অইছলা। ওই যে একটা গেট আছে, সুরমা নদী পার অইয়া আবার উঠিয়া গেছলা, ওটা অইলো গেট। আর ও রাস্তা বায় গেছলা, যে আমরা যাই ও রাস্তা যাই, ও বায় যাই। ও বায়দি গেছলা শাহজালাল রহমতুল্লাহি আলাইহি। প্রথম সুরমা নদী যে পার অইছলা, জায়নামাজ বিছাইয়া, আপনার মনো আছে? ও পার অইয়া গেট দেখাইলাম, ও গেট থাকি ও রাস্তা বায়দি গেছলা ভাই। প্রিয় ভিউয়ার্স সকল, ভালা আছইন নি? আমরার নতুন চ্যানেল যেটা সাগর নিউজ, অউ চ্যানেলটা আপনারা সাবস্ক্রাইব করবা অবশ্যই। যদি আপনারার আমরার ই চ্যানেলর ভিডিওগুলা ভালা লাগে, তাইলে বিশ্বাস রাখতা পারইন, অউ চ্যানেলটা কষ্ট করি সাবস্ক্রাইব করলে আপনারারে আরো ভালা ভালা ভিডিও দিমু ইনশাল্লাহ। আমরা অবশ্যই আপনারার লগে আছি, লগে থাকমু। শুধু আপনারার ভালোবাসাটা আমরার লাগি অব্যাহত রাখবা। কিতা গো আহমদ আলী ভাই? জি, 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 আলহামদুলিল্লাহ। না, আর কোনটা আপনার? ধন্যবাদ আপনার বক্তব্যর লাগি। আপনে আমারে ধন্যবাদ জানা, দর্শক ইচ্ছা। আপনে দর্শকরে যে বুঝাইয়া কইতা পাররা, ওটার লাগি আপনার ধন্যবাদ। ইটা তো আপনার অবদান, আপনার কাছে শিক্ষা লইছি তো আমি। আপনে আমারে যে ক্লাস করাইলা, আমরা এখন কাজীবাজার ব্রিজো উঠি যিমু। শেখঘাট পয়েন্ট, একদম পয়েন্ট, অনেক বড় পয়েন্ট অইছে। আপনারা দেখরা এবং আমরা কাজীবাজার ব্রিজো উঠি যিমু অলরেডি। কাজীবাজার রোড, মানে ইটার একটা সুন্দর নাম আছে, আধুনিক নাম একটা আছে। নাম কইলিতাম নি, আপনারা তো জানইন কিবা, জানইন নি কইন চাই, তাড়াতাড়ি কমেন্ট করইন। ই ব্রিজর নাম কিতা? মাহমুদের নাম্বার। আচ্ছা, ই ব্রিজর নাম জানইন নি কেউ? আপনারা কউক্কা চাই। আমরা 1 মিনিট, আধা মিনিট সময় দিলাম। Selfie bridge, সায়েদ আব্দুল কাইয়ুম। ধন্যবাদ ভাই, ধন্যবাদ, thank you লেখার লাগি। আমরা এখন আছি সেলফি ব্রিজো। কাইয়ুম ভাই, অসংখ্য ধন্যবাদ সাথে সাথে কমেন্টটা করার লাগি, আমরার উত্তরটা দেওয়ার লাগি, আমরা কৃতজ্ঞ। সেলফি ব্রিজর সেলফি ডিজাইন দেখিলাউক্কা, অউ দেখউক্কা, খাবার দাবার চলছে, লুসলুসি, মুসমুসি, চচ্চসি, করচসি, এরপরে চটপটি, গটগটি হকলতা। দেখরা নি, সুরমা নদীর উপরে উঠি গেছি এখন আমরা। একটু পরে এখান জমি যিবো, সেলফি তোলাত মানুষ আইবা, অলরেডি সেলফি কিছু কিছু চলের। অউ দেখউক্কা, সুরমা নদীর উপরে দি যাইরাম আমরা। নদী তারা দেখছইন না নি? দেখাউক্কা আরো তা, আমরা ভাই বন্ধু। নদী তারা দেখছইন না নি? আপনে যে খাড়া করলা। নতুন করি আপনে দেখাউক্কা ভাই বন্ধু। আপনে খালি বেজাল বাড়াইন রে বাবা, বুঝলাম না কিতা বিষয়। আপনার অত প্রেম পাইয়া যায় কেনে তারার লাগি? আমার মায়ার মানুষ তারা নু। তোমার অই গেছইন মায়ার এখন, পাতার এদি। ওই যে মায়ের দরদ থাকি মাসির দরদ বেশি অই গেছে। বুঝরা নি, তাইনর বুলে দরদ বাড়ি গেছে এখন। জসিমউদ্দিন মঞ্জু, selfie bridge, thank you ভাইয়া। অনেকেই চিনইন দেখি। মিরাজুল ইসলাম আকাশ লেখছইন, চটপট একটু মন করে ভালো কিছু দেখান। হ্যাঁ, এই যে আমরা ঐতিহ্যবাহী কাজির বাজার যে ভাঙচুর অইছিল কয়েকদিন আগে, যে উচ্ছেদ অভিযানর সময় মেয়র ও ডিসি মহোদয় ভাঙছিলা এই যে বিল্ডিংগুলা, আপনার এই যে ভালা লাগের কিবা চটপট ভালা কিছু, সুরমা নদী এবং সুরমা নদীর পারো যে ঘরগুলা আপনারা দেখিলাউক্কা। কউক্কা চাই এবলা ভালা লাগের নি, দেখাইতাম পারছি নি। ওই যে আমরা কিং ব্রিজ দেখরা নি, অউ দেখউক্কা কিং ব্রিজ। মঞ্জুর ভাই, ভালা লাগছে নি? নাজিম মাহমুদ ভাই, এনার কথাগুলো অনেক সুন্দর লাগছে শুনতে ভাই। বাবা, তোমার কথা বলে খুব সুন্দর লাগের মাতে। ধরো, আমি আর মাততাম না, তুমি তোমার মাতো। না, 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 অইতো নায়। আপনে বেজাল লাগাইছইন তো, আপনে অত সুন্দর করি মাতইন কিতার লাগি? হ্যাঁ? আপনে অত সুন্দর করি মাতইন কেনে? আমি বুঝতে পারলাম না। না, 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 না। আপনে আপনার নৌকা, না, আপনে আপনার নিয়া মাতউক্কা। আমি আর মাততাম না, আমি গুসা করছি। না, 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 রাগ করতাম কেনে? না, না, তুই কথা তো করে, হাত দিও না, তুই দেখি ওরা হাত। ওলা রাখাইছি না, মুখে মাতো না, না, হাত বাঁচা বলে মিয়া, না, না, ভাই সাহেব, আমি কিতা করতাম, আমার পঞ্চায়েত। যাই হোক, ভাই সাহেব অকল, আমরা এখন, আমি আর মাততাম না, গুসা করলিছি, আমার ভাই কমেন্ট করছেন, তাইনর মাত বলে সুন্দর। তে আমার মাত ভাই সাহেব, আপনারা একটু কমেন্ট করে কউক্কা, রাগ করতা না। না, না, তোমার লগে রাগ করতাম না, তুমি কিতা আমার গুসা না কিতা? রাগ করতাম। যাই হোক, ভাই সাহেব অকল, তে আর আমি মাত বন্ধ করি দিই, কিতা কইন? না, না ভাই, আমি বাংলা লেট ভাই, আমি আপনাকে বলছি ভাই। Thank you. Abdul কাইয়ুম ভাই লেখছেন, আহমদ আলী সাহেবের শরম বস্তা লইয়া আইছইন। অয়, শরম ভরিয়া লইয়া আইছইন। সায়েদ কাইয়ুম লেখছইন, দুই ভাইকে অনেক স্মার্ট লাগছে। Thank you. Smart কইলে মনটা একটু আনন্দ লাগে, ফুর্তি লাগে, বুঝছইন নি? তারপরে নাজিম মাহমুদ, আপনার অনেক অনেক nice. Thank you ভাই, নাইস কওয়ার লাগি। তো আমরা এখন উঠি যাই গাড়িত, আপনারারে দেখাই, বড়ইকান্দি পর্যন্ত যাইতাম, সময় লাগবো আরো। আমরা সেলফি ব্রিজ দেখাইলাম। দেখরা, এখনো এখানো মোর ভিতরে আইবা। আমরার নতুন গাড়ি দেখউক্কা। এটা কিলা লাগের আপনারা কউক্কা চাই। মাত্র গতকালকে সন্ধ্যার সময় লইছি, আজকে লইয়া বারাইছি লাইভর লাগি। আপনারা কমেন্ট করউক্কা কিলা লাগের। সেলফি ব্রিজ, অউ দেখউক্কা নতুন গাড়ি সুজুকি 155 সিসি। যাউক্কা ভাই, যাউক্কা, আস্তে আস্তে যাইন, আপনে আবার গুসা করি দেখইন জানো। ড্রাইভিংও আছইন আমরার, কিতা কইতাম তাইনর নাম আহমদ আলী, গুসা উঠি যায় গিয়া, তাইনরে মানষে খালি বালা পায়, আমারে এখন আর বালা পান না কেউ। তাইনর হাসি দেখিয়া মানুষ পাগল অই যায়, বুঝি না কিতার লাগি রে বা। আপনার জুতা অনেক অনেক nice. Thank you ভাই, thank you Mahmud ভাই। নাইস কওয়ার লাগি thank you, বালা লাগে আপনারা যখন নাইস কইন। আমরা চেষ্টা করি আর আপনারারে দেখাইতাম। দেখউক্কা চাই, আমরা ক্লাচও ধরাইছি, কিলা লাগে, বালা লাগের নি? আমরা এখন যাইমু বড়ইকান্দি এলাকাত। সেলফি ব্রিজ আমরা পারাই গেছি already, technical college. Sylhet সরকারি টেকনিক্যাল স্কুল ও কলেজ। পরিবেশ দেখউক্কা, বালাউ লাগের। আমরা তো বড়ইকান্দি যাইতাম, বামে যাইতাম অইবো না নি? জি। না কিতা? আপনারা উঠেন না নি? জি। জি অয় মারাও কিতা, সুন্দর করি কইতা বা। জি স্যার, জি স্যার। ওলা কইবা, স্যার কইয়া কইবা। গুজারখোলা স্কয়ার পয়েন্ট ইটা। আমরা হামাই গেছি এখন বাবনার উঠে না নি? জি। ও মাই গো। গাড়ি দেখি তলেদি লাগি যায়। গাড়ি কেন তল নিচা না কিতা? স্ট্যান্ড নিচা। স্ট্যান্ড নিচা তে আগে কইতা, কেন লইলা এখানে? ধুর বাবা, তুমি বহুত বেজালি মানুষ। লাগি যায় যদি গাড়ি অত টেকা দি লইয়া, তে গাড়ি লওয়ার দরকার আছে? প্রয়োজনে আপনারে কাইল আরোখান লইয়া দিলে উচা, অসুবিধা আছে? তুমি তো আছো রঙ্গ রে বা। তুমি কাইল আরোখান উচা লইয়া দিলাইবায়। মারিতা একলা। হ্যাঁ। আমরা গুজারখোলা ধরন আছি আপনারা দেখরা। গুজারখোলা মসজিদ এবং গুজারখোলা অনেক এরিয়া মসজিদ আছে। যাও বা। যাও। আমরা এখন বামেদি যাইমু গি, ওবাদি গেলে টাউনো গেলাম গি, আবার কিং ব্রিজর কাছে। বাবনা, ইয়ার ইবাদি গেলে আমরা যাইমু গি বড়ইকান্দি। এখন তো পড়ি গেছি রইদ উস্তা। এখন কিলা দেখাই যাইবো জানতাম না, ভিডিও মনে ক্লিয়ার অইতো না, একবারে সূর্য উস্তা পড়ি গেছি আমরা। আমরা তো পশ্চিমেদি যাইরাম, আর সূর্যর মুখ অইলো গি এখন পূবেদি। ওটা অইলো বড় বেড়াছেড়া। এত সময় আইছলাম বড় আরামে, ও তো টেকনিক্যাল কলেজর সামনে দিয়া আইছি আমরা এখন। Technical college school, only technical college. এখানে সকল হয়তো অনেক প্রবাসও আছইন। আমরা যে ব্রিজর উপরেদি গেলাম, ও ব্রিজর নিচেদি যাইরাম অখন আবার, ও দেখউক্কা। ও বাদি আইছলাম দেখাই দেখাই আপনারারে। অখন কিন্তু নিচেদি যাইরাম পুলর তলেদি। ইনো একটা অ্যাক্সিডেন্ট অই গেছে, দেখউক্কা। নদী, সুরমা নদী। আল শামসি কমিউনিটি সেন্টার। আমরা এখন সুরমা নদী পারো আইছি, এখন দেখরা নি। আগে যে গেট দেখাইলাম, ওখানে থাকতে শাহজালাল যে গেট দিয়ে পার অইছিলাম, ও তো শাহজালাল লইয়া নাই। ওবায়দি পার অইছিলা, জায়নামাজ বিছাইয়া। ও নদী, ও উবায়দি পার অইয়া, ও গেটে উঠিয়া গেছিলা, লাগে বা গেট দিয়ে অইছে। আমরা আবার সামনে থাকি দেখাইয়া এখন উল্টা দিকে আইছি আবার। দৃশ্যটা কিন্তু আসলে খুব ভালো লাগে। রেল গেট যায় বা ছয়নি যায় সুরমা। হ্যাঁ, সুরমা। বিজয় ব্রাদার লেখছইন সুরমা। সুমন আহমদ লেখছইন, ভাই, অনেক, অনেক, দেখ, আমরা সুরমা নদীর পারে পারে যাইরাম। কত বড় এখান দিয়ে 2 নম্বর রোড, সামনের রোড। আমরা 3 নম্বর রোড পর্যন্ত যাইমু। পরে এখান থেকে 3 নম্বর রোড, ও তো ও যে এটা কিতা কয় বা লেজার মেশিন না কিতা কয়, বালু তুলে, বালু উত্তোলন করে নদী থাকি পাইপর মাধ্যমে। ওগুনতেও আমরা ক্ষতি করে, ধ্বংস করে ওগুনতে। যে জায়গা অনেকে লাগাইতে রাইত আন্দারে, আর বালু সব তুলে লইয়া এরপরে গাং বাড়ি ঘর ভাঙ্গা নেয়। যাই হোক, খালি ক্ষতি করে ইলা নায়, ভালাও করে। বড়ইকান্দি মসজিদ, ওটা আমরা কয় নম্বর রোড? 3 নম্বর রোড। আমরা 3 নম্বর রোডে দিয়ে আইছি, ও 3 নম্বর রোড বড়ইকান্দি। ও যে এরম বড়ইকান্দি বাদি আমরা, 3 নম্বর রোড বড়ইকান্দি। ভালা আছইন নি আপনে? ওয়ারি বাসা। শাহেদ ভাই বাড়ি কোনটা? সন্তোষ সাহেব? ও কোন? আচ্ছা, যাই হোক, আউকারা যাইতা কি? আচ্ছা, ওকে, thank you. না, না। আচ্ছা, ইনশাল্লাহ। আচ্ছা, ইনশাল্লাহ। আমরা রেল লাইন পারাইলাম। ও দরকার রেল লাইন। ওবায় থাকি ওবায়। এরপরে ও আইলাম আমরা শাহেদ আহমদ শান্তর বাসা, বড়ইকান্দি এলাকার। শাহেদ ভাই আছইন নি? আচ্ছা। তো প্রিয় ভিউয়ার্স সকল, আমরা চেষ্টা করলাম আপনারারে দেখানির লাগি, জানি না আপনারার কিলা লাগছে, তবে আমরা আগামীতে আরও দেখানির চেষ্টা করমু। যত সময় দেখানির চেষ্টা করছি, জানি না কতটুকু লাগছে, আমরা ইনশাআল্লাহ আগামীতে আরও লইয়া আইমু। ভালা থাকউক্কা, সুস্থ থাকউক্কা, আর আল্লাহ হাফেজ। ইনো লিডার অকল আইছইন, তারারে লইয়া আমরা পরে মাতা যাইরাম আমরা। লিডার কিতা খবর কউক্কা চাই? চশমা লাগাই লাগতো না লিডার, আপনারে এমনেও সুন্দর লাগে। ঠিক আছে। ঠিক আছে নি? চ্যানেল ওকে। আপনার কথা, আপনার খান কউক্কা, আপনার স্বাস্থ্য তো ইয়াদ আনা খাইতে খাইতে একবারে হালাক পড়ি গেছইন গিয়া। মুখর রুচি মনে হয় নাই না কিতা একবারে? না, রুচি বেশি আছে। বেশি আছে নি? বেশি, বেশি। ওকে, তো ধন্যবাদ, ভালা থাকউক্কা। বড়ইকান্দি 3 নম্বর রোড থাকি আমরা বিদায় নেই গি। যতটুকু দেখাইছি, আপনারার ভালা লাগা, মন্দ লাগা, আমরারে জানাইন জানু, আর শেয়ার করইন জানু। ভালা থাকউক্কা, আল্লাহ হাফেজ।